Hello everyone, আসসালামু আলাইকুম and welcome back to my channel. আমি রেহানা, আপনারার মাঝে আবারও আইছি আরেকটা নিত্য নতুন এমনকি daily life vlog নিয়া। ভালা আছইন নি আপনারা সব? আমি আলহামদুলিল্লাহ আল্লাহর রহমতে ভালা আছি। তো আজকেও আবার আরেকটা ব্লগ নিয়া আপনারার মাঝে হাজির হওয়া। তো সকালবেলা উঠি আর কি ঘরটা একটু গুছাইলাম, তো ভাবলাম আপনারার লগে শেয়ার করি, যেহেতু একটু নাইস করিয়া আমি অত কষ্ট করিয়া রুমটা ঠিক করছি, তে আপনারার লগে শেয়ার করি। তো অবশ্যই কমেন্ট বক্সে জানাইবা কিলা লাগলো আপনারার কমেন্ট করিয়া। তো সকালবেলা উঠার পর আর কি ভাবলাম একটু বেডশিটটা একটু আর কি উঠাইলাম, বিছনা চাদর চেঞ্জ করলাম। তা আর একটা আর কি একটু আমি ক্লিন করমু, ধইয়া দিমু, তো ওটা আর কি বিছাইছি। তো এই বিছানা চাদরে কিলা লাগের অবশ্যই কমেন্ট করি জানাইবা। তো আমি আরও একটু গুছাইয়া গাছাইয়া আপনারার লগে ক্যামেরা করিয়া রাখলাম আর কি শেয়ার করার লাগি। তো তারপরে অইলো গিয়া একটু টুকটাক কিছু আর কি নাস্তা বানাইমু, তো আপনারার লগে শেয়ার করমু। তো আস্তে আস্তে চলউক্কা কিচেনে যাওয়া যাক। ইখানো অইলো গিয়া আমি একটু পপ বানাইতাম আর কি, ইখানো বানাইয়া রাখিছি, খালি ভাজিমু নাস্তা করার লাগি আর কি। তো ভাবলাম কিছু টুকটাক খাই আর কি, আর খাইমু মাথু চাটনি এখন। তো আপনারা সকলর দাওয়াত রইলো মাথু চাটনির অবশ্যই। তো মাথু চাটনিও রেডি, দেখউক্কা, ফ্রিজো নিয়া বইয়া বইয়া মাথু চাটনি খাইরাম। মাথু চাটনিত একটু রসুন পুড়িয়া দিছি, ধনিয়া পাতা হালকা আছলো, গরো ধনিয়া পাতা আর এমনকি কাঁচামরিচ। তো খুব টেস্টি এবং ইয়াম্মি অইছলো ওদিনর মাথু চাটনি, যেহেতু আমি ভয়েসটা পরে দিরাম। আর এরপরে অইলো গিয়া একটু বাইরে বারইমু আর কি, ঘর থাকি একটু উঠান সাইডে যাইমু, তো আপনারার লগে শেয়ার করমু। যা যা আছে আজকের ব্লগ অবশ্যই দেখবা, দেখার শুরুতে ছোট্ট লাইক দিবা। প্লিজ চ্যানেলে যারা যারা নতুন অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনটি একটু অন করি রাখি দিবা, এতে করি আমার প্রত্যেকটা ভিডিওর নোটিফিকেশন আপনারার কাছে পৌঁছে যাইবো। আর অবশ্যই সব ভালা থাকার চেষ্টা করবা। একটু ঘর থাকি বারইছি মানে অইলো গিয়া দেখউক্কা, ইখানো অইলো গিয়া টেঙ্গা পাতা, আমার প্রিয়, একটু আনমু আর কি এখন ভাজি করার লাগি, চাটনি করার লাগি আর কি। তো ভাবলাম একটু শেয়ার করি আপনারার লগে, মানে হইলটা পাতা সিলেটি সবেও চিনবা, বা কে কে চিনইন জানাইবা কমেন্ট বক্সো কমেন্ট করিয়া। আর কে কে চিনছইন না, আমার কওয়াতে চিনছইন, অবশ্যই আহ্বান জানাইবা কমেন্ট বক্সো কমেন্ট করিয়া। তো ইনো অইলো গিয়া হইলফা পাতা আর কি। তো একটু চাটনি করমু, যেহেতু আমার টক না অইলে না, মানে টেঙ্গা না অইলে না, খুব পছন্দ করি টেঙ্গা। তো ভাবলাম একটু শেয়ার করি আপনারার লগে। ইখানো অইলো গিয়া সুন্দর একটা নাগামরিচ গাছ, কিউট কিউট নাগামরিচ ধরছে, আপনারা দেখতা পাররা। তো কইয়া ওখানো শেয়ার করিলাই, যেহেতু ক্যামেরা আতো নিয়া একটু বারইছি, তো ভালা লাগের, অবশ্যই মাশাআল্লাহ কইবা। তো আর ভিডিওত আর বেশি কিছু আজকে শেয়ার করার নাই, তো ছোট্ট একটা ব্লগ শেয়ার করলাম আপনারার লগে। তো আমি একটু আর কি ঠিকঠাক করি আর কি দেখাইয়ার নাগামরিচ কয়টা বাক্কা আছে, সাত আটটা নয়টা অইবো। তো এর বেশি বড় ভিডিও করতাম না আজকে, নাগামরিচ দিয়াউ শেষ করিলাইমু আজকের ভিডিও। অবশ্যই পাশে থাকবা, অবশ্যই ভালা লাগলে ভিডিওটা শেয়ার দিবা প্লিজ, আর সাবস্ক্রাইব করিয়া পাশে থাকবা, কিন্তু দেখার শুরুতে ছোট্ট লাইক দিবা অবশ্যই অবশ্যই। আর পিঁপড়া, আমার আতো যে পিঁপড়া উঠছইন দেখতা পাররা আপনারা, পিঁপড়া উঠছইন, ছোট ছোট আর কি পিঁপড়া আছইন। তো ভিডিও আর বেশি লম্বা করিয়ার না, ওখানো শেষ করিলাই। ভালা থাকউক্কা, সুস্থ থাকউক্কা, আর অবশ্যই নিরাপদে থাকবা। আর আল্লাহ হাফিজ, টাটা।